글통 지신 글통 시로 대주의 신분차 여봅시오 시룬인네 군인용가 오셔다가 아항법도 다 외출주게 불법말씀 들어보 이 세상에 왕상극마 간신인들 살하신다 주할말로 국가신다 수렴마도 인생공도 다큰데도 어흥 누나하니 백발이여 못년월서 죽으니곤노론 죽은인들로 죽으십니까 어흥상극마 가시는 이래 죽은말씀 들어보 이 세상에 탄문탄등 따온 시룬인들 빈몸빈손 들고 나왔구먼 무력탄생하니말로 이 세상에 상성불법 하시려고 먹고 싶은 것들 못다져가면 쓸때를 못허가고 단배를 줄여가면 가진고작 하다맞고 날면글면 모든 진다 죽음에 들어 먹고 가며울수록 하시니까 못다 먹고 못다 쓰고 열거름없이 죽는 인생 그 땅하고 가별구나 이 날로 인열뉴줄길 새것투고 못 먹고 못다 쓰고 얼구를 거리고 죽는 타는 왕정군의 구제구다 명사십리 하당하야 꽃이 진다 수렐마동 꽃이 진저라 줄지다 소홍삼석들 꼭 주었다 이 산모랜 꽃은 피어만 바라고 이번 피어 누더치건모는 아타오리 초정생 살렬살렬 날렬살렬 저 구상살이 남녀간에 하시다가 아타한군 실수다 못하면 우염동 없고 작동 없습니다 이 세상에 사람마다 생각하면 한심하고 다렁구려지 힘들정 습득 아멘